님들 이거 먹어봤음? 버거킹 신메뉴 콰트로 치즈 페퍼 큐브 와퍼임. 알바 3년차 기준 솔직 후기 바로 감. 일단 이거 후추향 장난 아님. 빵, 소스, 큐브에 후추 다 들어있음. 끝맛 알싸해서 재채기 나오더라. 호불호 확 갈릴 맛임. 큐브 자체는 맛있는데 양 적은 건 여전함. 무조건 베이컨 2장 추천해. 치즈 때문에 느끼하긴 해도 큐브 시리즈 3개 중엔 이게 제일 나음. 근데 난 후추 취향관이라서 이제 더 이상 안 먹을 듯. 궁금하면 한번 잡숴봐. 이상 버거 내부자였음.